সিলেটর উসমানী ইন্টারন্যাশনাল এয়ারপোর্টো ফাক্কির লগে ধাক্কা লাগিয়া বিমান বাংলাদেশ এয়ারলাইন্সর এক প্লেন নষ্ট অইগেছে। রইবার বিয়ান 8:30টার সময় ই দুর্ঘটনা ঘটছে। প্লেন ইকটা সিলেট থাকি ম্যানচেস্টার যাওয়ার পথো আছিল। এয়ারপোর্ট থাকি খবর লইয়া জানা গেছে, সিলেট থাকি ডাইরেক্ট ম্যানচেস্টার যাওয়ার লাগি ঢাকার শাহজালাল ইন্টারন্যাশনাল এয়ারপোর্ট থাকি বিমান বাংলাদেশ এয়ারলাইন্সর একটা ড্রিমলাইনার প্লেন উসমানীত আইয়া লামছিল। লামার আগখানো প্লেনর লগে একটা ফাক্কির ধাক্কা লাগে, যে কারণে প্লেন ইকটা বিগড়ি গেছে। ই প্লেন বিয়ান 9:45টার সময় সিলেট থাকি ডাইরেক্ট ম্যানচেস্টার রওনা অওয়ার কথা আছিল, কিন্তু প্লেন নষ্ট অওয়ায় ইখান আর অইছে না, যে কারণে প্যাসেঞ্জার অকল পেরেশানির মাঝে পড়ছিলা। বাদে ঢাকা থাকি ইঞ্জিনিয়ার অকল আইয়া পরীক্ষা নিরীক্ষা করা বাদে 5 ঘন্টা বাদে ফ্লাইট ইকটা ছাড়া অইছে। বিয়ান 9:45টার সময় ফ্লাইট ইকটা ছাড়ার কথা থাকলেও ছাড়া অইছে বিয়াল 3টার সময়। ই ব্যাপারে উসমানী এয়ারপোর্টর ম্যানেজার হাফিজ আহমদে কইছইন, বাংলাদেশ বিমানর একটা plane bird hit মানে ফাক্কির ধাক্কার কারণে ক্ষতিগ্রস্ত অইছে, যে কারণে ম্যানচেস্টার ফ্লাইট ইকটা সময় মতো যাইতো পারছে না। তাইন আরও কইছইন, নষ্ট অওয়া প্লেন ইকটা অখন এয়ারপোর্টো আছে। ঢাকা থাকি ইঞ্জিনিয়ার অকল আইয়া ইকটা পরীক্ষা নিরীক্ষা করছইন। তারা দেখিয়া ওরা লাগে সেফ আছে কওয়ায় বিয়াল 3টার সময় ম্যানচেস্টার রওনা দিছে ই প্লেন।